참치를 활용한 참치전은 간단하고 든든한 반찬으로 인기가 많습니다. 캔 참치는 체에 받쳐 기름을 빼고 볼에 담아 계란, 밀가루, 다진 양파, 다진 대파, 소금, 후추를 넣고 잘 섞어줍니다. 반죽을 한 숟갈씩 덜어 팬에 기름을 두르고 중불에서 앞뒤로 노릇하게 지져주세요. 너무 두껍지 않게 구워야 속까지 잘 익고 식감이 좋습니다. 구운 후 키친타월에 올려 기름기를 빼주면 담백함이 살아납니다. 도시락 반찬이나 간단한 술안주로도 제격입니다.